Hello everyone, আসসালামু আলাইকুম। সব কিতা কররা? আশা করি সব ভালা আছইন। আজকে সিলেটি ভাষায় আপনারার লগে চেষ্টা করমু ব্লগটা শেয়ার করার। তো বিকালে খাইয়া বারোই গেলাম একটু প্রকৃতি দেখাত। আর ভাবলাম আপনারার লগে একটু প্রকৃতির বিষয়, প্রকৃতির ভিউটা শেয়ার করি। তো গাছো আম আইছে, আর আমর সাইজগুলা কিন্তু অনেক বড় বড়, লম্বা লম্বা সাইজ। অনেকে দেখি একটা আম নি না অন্য কিছু বুঝতা পারইন না। এরপরে যাইয়ার গি আমরার বাড়ির পিছে দিয়া লইয়া আপনারারে। দেয়ালর বারে কিন্তু আমরার পুকুর, আর পাশাপাশি দুইটা পুকুর। বাড়ির সাইডে বাগান, অথচ বাগান দেখা অয় না। চেষ্টা করমু আমিও দেখার আর আপনারারে দেখানির। তো আইছি খাফরেঙ্গা গাছো, খাফরেঙ্গা গাছো কিন্তু জুমিয়া খাফরেঙ্গা আইছে, কিন্তু ই খবরো আমরা কেউ নাই। আজকে বারইছি, ও দেখি খাফরেঙ্গা আইছে। তো গালা থাকি ধরানির ভিডিওটা খুব সুন্দর লাগের, আর যে কোনো জিনিস কিন্তু ভিডিওত বেশি সুন্দর লাগে। আর ফলমূল অইলো আল্লাহর নিয়ামত। আর খাফরেঙ্গা গাছর ইটা দেখিয়া আমার কাছে খুব সুন্দর লাগের, প্রতিটা পাতায় পাতায় কিন্তু খাফরেঙ্গা। এরপরে যাইয়ার গি আটিয়া বাড়ির সামনে দিয়া। আর এই দেখউক্কা মেহেন্দির গাছ, মেহেন্দি পাতা এক সময় আমরার বাড়িত আছিল না, এখন কিন্তু ছাড়ানি যার না, ও পরিমাণর মেহেন্দি পাতা অইছে। তো আমার আত্মীয় স্বজন যারা দেখরা, আপনারা মেহেন্দি পাতা লাগলে আইবা, আমরার বাড়ি থাকি নিবা। যারা আমার ফেসবুক পেজ বা YouTube channel subscribe বা ফলো করছইন না, তারা অবশ্যই ফলো বা সাবস্ক্রাইব করবা। আর পাশে থাকা বেল আইকনও ক্লিক করিয়া নোটিফিকেশন অন করি রাখবা, যাতে আমার ভিডিও সবর আগে আপনারার গেছে পৌঁছে। প্রকৃতি দেখলে আলাদা মন যদি ভালা থাকে না, আমরার কুনুখানো ফাকানি লাগে না। একটু বারে বারইয়া আসমানর দিকে চাই আর প্রকৃতির লগে একটু উপভোগ করি সময়, দেখা যায় মনটা অটোমেটিক ভালা অইগেছে। আপনারা যারা আমার সিলেটি ভাষায় ব্লগ ভালা পাইন, কমেন্ট করবা। সিলেটি ভাষায় ব্লগ আপনারা দেখতা চাইন নি না শুদ্ধ ভাষায়? আমি চেষ্টা করমু আপনারার কমেন্ট মতো ভিডিও আপলোড করার। আর কাঠল গাছো কিন্তু এবার প্রচুর কাঠল আইছে, মাশাআল্লাহ। আর সূর্য মামার ব্রাইটনেসটা, গরমর মাত্রা খুব বেশি থাকবো, বাটেও বুঝা যার। গরমর পয়লা শুরুর দিকে যদি ইলা গরম থাকে, তাইলে তো পরবর্তীতে আর টিকার ক্ষমতা থাকতো নায়। আল্লায় গরম থাকি সবরে বাঁচাউক্কা। তো নেক্সট একদিন আপনারারে লইয়া বাগানর ভিডিও শেয়ার করমু। একদিন বাগানো যাইমু, চক্করো গিয়া আপনারার লগে বাগানর ভিডিও বা আমরার বাসার টিলার ভিডিও আপনারার লগে শেয়ার করমু। আর বিকালে আইছে আইন্দার করিয়া মেঘ, আর একটু ভিডিও ক্লিপ নিলাম। তার কারণে আমি একটা রেকর্ড করি রাখছি, খুব ভালা লাগে আমার ই মুহূর্তটা। তো আজকে ব্লগ আছিল অতখান পর্যন্ত। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর অবশ্যই কমেন্ট করবা সিলেটি ভাষায় ব্লগ দেখতা চাইন নি না শুদ্ধ ভাষায়। আমি চেষ্টা করমু আপনারার কমেন্টর উপরে ভিত্তি করিয়া ভিডিও আপলোড করার। আসসালামু আলাইকুম।